اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ হদ্দে গারে হেরার ভিতরে অবস্থান গরন। এডে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নির্জনে বইয়েরে আধ্যাত্মিকভাবে শক্তি অর্জন গরিবল্লাই ধ্যানে মগ্ন অই আল্লাহর জিকিরর মধ্যে মশগুল। এরপরে জিবরাইল আমিন এডে যাইয়েরে হদ্দে, "اقرأ, ফর।" আঁরার নবী হদ্দে, "ما أنا بقارئ, আঁই ফরিত ন জানি।" কিয়া? আঁরার নবী দুনিয়াত হনো কিয়াত্তুন হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো ন। বিশ্ব নবী ইবা আঁরার মাদ্রাসার ফাজেল এন হইত ফাইত্তো ন। হনো শিক্ষকে দাবি গরিত ফাইত্তো ন। তোঁয়ারা যিবারে বিশ্ব নবী হঅর ইবা আঁর ছাত্র এন হইত ফাইত্তো ন। এই সুযোগ, এই ব্যবস্থা আল্লায় ন রাহে। যত প্রকারর এলম আছে, আমল আছে, তালিম, তরবিয়ত, শিক্ষা, দীক্ষা, উভয়ান স্বয়ংসম্পূর্ণভাবে নিজ দায়িত্বে আঁরার নবীরে শিক্ষা দান গরি দে হনে, বড় গরি হন। علمني ربي فأحسن تعليمي، أدبني ربي فأحسن تأديبي। এলম, আমল, তালিম, তরবিয়ত, দুনিয়ানর সমন্বয়ে অইলে ইবারে হয় দে দ্বীনি এদারা। উগ্গা শিক্ষা প্রতিষ্ঠান আর উগ্গা দ্বীনি প্রতিষ্ঠান বেশ কম আছে। যেই প্রতিষ্ঠানর মধ্যে তাআল্লুম ফিদ্দিন, পাশাপাশি তাফাক্কুহ ফিদ্দিন, দুনিয়ানর সমন্বয়ে শিক্ষা দিয়া যায়, তারে হয় দে দ্বীনি প্রতিষ্ঠান। আর যেই প্রতিষ্ঠানত শুধু তাআল্লুম ফিদ্দিন আছে, দ্বীনর শিক্ষা আছে, কিন্তু আমলর, তরবিয়তর বাস্তব প্রতিফলন প্র্যাকটিক্যালি ফেকার কিতাবত ফরিগিয়ে দে মাসআলা উন কিভাবে আমল গরিবো, তার প্র্যাকটিক্যালি হনো শিক্ষা দিবার ব্যবস্থা ন থাকিলে শিক্ষা প্রতিষ্ঠান হোয়া যাইবো, দ্বীনি প্রতিষ্ঠান হোয়া যাইতো ন। ইয়ানর আরো সংক্ষেপ পরিচয় ফাইতে চাইলে এভাবেও পরিচয় দিয়া যায়। যেই প্রতিষ্ঠানর ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান, সেই প্রতিষ্ঠানরে হয় দে দ্বীনি প্রতিষ্ঠান। যেই প্রতিষ্ঠানর ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান নয়, ইবারে দ্বীনি প্রতিষ্ঠান হোয়া ন যায়। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ ইমানদার অলরে সম্বোধন গরি, খেতাব গরি, দুইয়ান জিনিসর নির্দেশ দিয়ে। এক্কান অইয়ে দে তাকওয়া অর্জন গরো, খোদাভীতি, আল্লাহর ভয় অর্জন গরো। আর এক্কান অইয়ে দে আল্লাহর ভয় ইয়ান আইবল্লাই আহলুল্লাহ অলর মজলিসরে নিজর উঅর বাইধ্য গরি ল। পৃথিবীত যত প্রকারর অপরাধ সংঘটিত অর, বেগ্গিনর ফিছে ঘাটতি অইয়ে দে এক্কান, ইয়ান অইয়ে দে মানুষত্তুন আল্লাহর ভয় নাই। র‍্যাবর ডর আছে, রবর ডর নাই। রবর ডর আইবো দে হঁত্তে, রবর ডর ইন মানুষ অলে জানিবো, চিনিবো দে হঁত্তে? রবর পরিচয় ফাআ যায় দে এলম যিন আছে ইন যদি জমিনত চর্চা থাকে। অনরা ইতিহাসর মধ্যে ফুইন্নন, ঈসা আলাইহিস সালামরে আল্লাহ যেত্তে জীবিত আসমানত তুলি ফেলাইয়ে, 581 বছর, প্রায় 600 বছরর হাছাহাছি পুরা যুগ ইয়ানত অইন্যায় দি, অত্যাচার দি, জুলুম দি, বেভিচার দি, সমস্ত অফরাধ দি ফুরা জগৎ ইয়ান অত্যাচারের যুগ, অন্যায়ের যুগ, বর্বরতার যুগ। কি হারণ অইয়ে? হারণ অইয়ে দে জমিনত আছে দে যারা বাসিন্দা, জমিনর মানুষ, ইতারাল্লাই আসমানি এলমল্লাই, আসমানি এলমওয়ালাল্লাই সম্পর্ক ন থাহনর হারণে। দীর্ঘ 600 বছর ফইয্যন্ত যেহেতু জমিনল্লাই আসমানল্লাই হনো প্রকারর যোগাযোগ নাই, জমিনর বাসিন্দাল্লাই আসমানি এলমল্লাই, এলমওয়ালাল্লাই হনো প্রকারর সম্পর্ক নাই, তহন যুগ ইয়ানত মানুষ অলে কেন গরিগিয়ে? যে যিয়ান গরিগিয়ে ইয়ান অইয়ে দে ইবার ধর্ম। কিয়ার কমান্ড কিয়াই ন মানের। অন্যায় গরের, অত্যাচার গরের, আফসুসও ন গরের। হদিন জিনিস আছে দে, হনো উগ্গা মাইনষে এক্কান অন্যায় গরের, অফরাধ গরের, ইবা ইয়ান বুঝের, আঁই অফরাধ গরির দে অয়। আর উগ্গা অইয়ে দে গরের দে অফরাধ, মনে গরের দে ইতে বউত শুভ হাম গরের। এই যুগ ইয়ানত এইল্লা অফরাধরে অফরাধ মনে ন গরে। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, বেভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চাঁদাবাজি, টেন্ডার, সব কিছু বিদ্যমান এই যুগ ইয়ানত। ফুরা যুগর নাম অইয়ে দে আইয়ামে জাহেলিয়ত। কিয়ল্লাই অইয়ে দে? ঈসা আলাইহিস সালাম রুফিআ ইলাস সামা, অর্থাৎ ঈসা আলাইহিস সালামরে আসমানত তুলি ফেলনর ফর অইতে লই প্রায় 600 বছর ফইয্যন্ত আসমানল্লাই, জমিনল্লাই, জমিনর বাসিন্দাল্লাই আসমানি এলমল্লাই, জমিনর বাসিন্দাল্লাই আসমানি এলমওয়ালাল্লাই সম্পর্ক ন থাহনর হারণে মানুষ কাল আনআম অইয়ে দে নয়, বল হুম আদল অইয়ে, চতুষ্পদ জন্তুত্তুনও বড় নিকৃষ্ট মানুষে রূপান্তরিত অইয়ে। হারণ কি? ওই আল্লার ফরিচয় ইয়ান ন ফাই দে। এতল্লা আল্লায় রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত ফাটাই সমগ্র অন্যায় অত্যাচার বেগ্গিন কিভাবে বন্ধ অইবো? এনে আনিমত্তর আল্লার নবীর হাঁছে সর্বপ্রথম ওহি নাজেল গরি যদি এন হই দিতো, ও নবী, অনে আরবর বাসিন্দারে হন, কি জেনা ন গরে ফান, চুরি ন গরে ফান, মিথ্যা হতা ন হয় ফান, ইন অনে নির্দেশ দন, আল্লাহ এন ন গরে। রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগদি হইয়ে দে অনে ওহি নাজেল অইবার আগে কিছুদিনল্লাই চাইড্যা বালর ভিতরে ঢুকন। হডে? ন মাতর। চাইড্যা বালর ভিতরে ঢুকন ইয়ান তুই আইক্কেনে মনে গইল্লি রে? আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবুয়ত দান গরিবার আগেদি কি হইয়ে দে? অনে আগে গর্তর ভিতরে যন গই, গারে হেরার ভিতরে। এডে যাই আধ্যাত্মিকভাবে শক্তি অর্জন গরন, এত্তুন বাইরে গিয়ে ইকরা দিয়েরে যেত্তে ডাক মারিবান, সমগ্র পৃথিবীর অন্যায় অত্যাচার বেগ্গিন মুহূর্তর ভিতর বন্ধ অই যাইবো। اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ হদ্দে অনে গারে হেরার ভিতরে অবস্থান গরন। এডে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নির্জনে বইয়েরে আধ্যাত্মিকভাবে শক্তি অর্জন গরিবল্লাই ধ্যানে মগ্ন অই আল্লার জিকিরর মধ্যে মশগুল। এরফরে জিবরাইল আমিন এডে যাইয়েরে হদ্দে, "ইকরা, ফর।" আঁরার নবীয়ে হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" কিয়া? আঁরার নবী দুনিয়াত হনকিয়াত্তুন হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো ন। বিশ্বনবী ইবা আঁরার মাদ্রাসার ফাজেল এন হইত ফাইত্তো ন। হনো শিক্ষকে দাবি গরিত ফাইত্তো ন। তোঁয়ারা যিবারে বিশ্বনবী হঅর ইবা আঁর ছাত্র এন হইত ফাইত্তো ন। এই সুযোগ, এই ব্যবস্থা আল্লায় ন রাখে। যত প্রকারর এলম আছে, আমল আছে, তালিম, তরবিয়ত, শিক্ষা, দীক্ষা, উভয়ান স্বয়ংসম্পূর্ণভাবে নিজ দায়িত্বে আঁরার নবীরে শিক্ষা দান গরি দে হনে, বড় গরি হন। علمني ربي فأحسن تعليمي، أدبني ربي فأحسن تأديبي. এলম, আমল, তালিম, তরবিয়ত, দুনিয়ান, দুনিয়ানর সমন্বয়ে অইলে ইবারে হয় দে দ্বীনি এদারা। উগ্গুয়া শিক্ষা প্রতিষ্ঠান আর উগ্গুয়া দ্বীনি প্রতিষ্ঠান বেশকম আছে। যেই প্রতিষ্ঠানর মধ্যে তাআল্লুম ফিদ্দিন, পাশাপাশি তাফাক্কুহ ফিদ্দিন, দুনিয়ানর সমন্বয়ে শিক্ষা দিয়া যায়, তারে হয় দে দ্বীনি প্রতিষ্ঠান। আর যেই প্রতিষ্ঠানত শুধু তাআল্লুম ফিদ্দিন আছে, দ্বীনর শিক্ষা আছে, কিন্তু আমলর, তরবিয়তর বাস্তব প্রতিফলন প্র্যাকটিক্যালি ফেকার কিতাবত ফরিগিয়ে দে মাসআলা উন কিভাবে আমল গরিবো, তার প্র্যাকটিক্যালি হনো শিক্ষা দিবার ব্যবস্থা ন থাকিলে শিক্ষা প্রতিষ্ঠান হোয়া যাইবো, দ্বীনি প্রতিষ্ঠান হোয়া যাইতো ন। ইয়ানর আরো সংক্ষেপ পরিচয় ফাইতে চাইলে এভাবেও পরিচয় দিয়া যায়। যেই প্রতিষ্ঠানর ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান, সেই প্রতিষ্ঠানরে হয় দে দ্বীনি প্রতিষ্ঠান। যেই প্রতিষ্ঠানর ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান নয়, ইবারে দ্বীনি প্রতিষ্ঠান হোয়া ন যায়। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে জিবরাইলে হদ্দে, اقرأ, ফরো। আঁরার নবী হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গুয়া চাপ দিয়ে। চাপ দিয়েরে আবার হদ্দে, اقرأ, ফরো। আঁরার নবী আবার হদ্দে, ما أنا بقارئ, আঁই ফরিত ন জানি। জিবরাইল আমিনে তৃতীয়বার চাপ দিয়েরে হদ্দে, اقرأ, ফরো। তহন আঁরার নবী গরগরাই ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। তিনবার কিয়ল্লা চাপ দিয়ে? এডে ফটোস্টেট মেশিন আছে না? ও এডে মাদ্রাসাত ন থাইলে এডে জ্ঞান নাই না? বাজারত। ফটোস্টেট মেশিনর মধ্যে অনে যদি এক্কান লিখিত হাগজ উঅর দি দি, নিচেদি আরেক্কান সাদা হাগজ দিলে, এডে চাপ দিলে সাথে সাথে অডিয়র লেহা ইন বেগ্গিন এডে উডি যাইবো, ন? শুধু ইন লেহা উডে দে ন। ইতে চাপ দইন্না, ইতে চাপ দিবার আগেদি মাথা মুতাইয়ে দে, এডে চুল এক্কান ফরিগিয়ে দে, চুল ইয়ান সকর দে নিচেদি ইয়ানত উডি গিয়ে। ন? হদ্দে জিবরাইল আমিন আঁরার নবীরে তিন্ন চাপ দিল কিয়া? হদ্দে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী অলর হাছে যত এলম আল্লায় দান গরিগিয়ে, বেগ্গিন জিবরাইলর সিনার মধ্যে মাহফুজ সংরক্ষিত আছিল। আঁরার নবীরে কুরআনর এলম নাজেল গরিবার আগদি সমস্ত আম্বিয়ায়ে কেরামর এলম বেগ্গিন ট্রান্সফার গরি দিবল্লাই তিনবার গরি চাপ দিয়েরে সমস্ত নবী অলর এলম আঁরার নবীর সিনাত দান গরি। সুবহানাল্লাহ। এই আয়াতর তফসিরর মধ্যে আঁরার উস্তাজে মোহতারাম জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, উস্তাজুল উলামা, হাকিমুল ইসলাম ওয়াল মুসলিমিন আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। বেগ্গুনে হন আমিন ইয়া রাব্বাল আলামিন। আল্লাহ বুখারী হুজুরর কবররে জান্নাতর বাগান বানাই দেন, আমিন। জাগা খালি অইয়ে দে, কিয়ামত ফইয্যন্ত সেই হাকিমুল ইসলামর জাগা ইয়ান খালি দে। সমস্ত মাদারেস বেগ্গিনল্লা সদরে ইস্কান্দর আছিল আল্লামা আব্দুল হালিম। ইয়ার ফরে তো এনে সমস্ত ফিতনা বেগ্গিন শুরু অইয়ে। ইবার উজুদ ইয়ানত্তু রহমত আছিল মাদারেসে কওমিয়া। যেন হাকিম হই, এন হাকিম। হুজুরে এই আয়াতর তফসিরর মধ্যে খতিবে আজম রহমতুল্লাহ আলাইহির রেফারেন্সে আর উগ্গা তফসির গইজ্জে। হয়তো জিবরাইল আমিন যেত্তে আঁরার নবীরে যাই গারে হেরার ভিতরে হদ্দে ইকরা, ফর। আঁরার নবী মা আনা বিকারিইন হইয়ে দে, আঁই ফরিত ন জানি, হদ্দে ইবার মানি আঁই ফরিত ন জানি নয়। জিবরাইলে যাইয়েরে আঁরার নবীরে হদ্দে ফর, আঁরার নবী হদ্দে ন ফর। জিবরাইলে হদ্দে আঁরার নবীরে ফর, আঁরার নবী হদ্দে ন ফর। কিয়া? হদ্দে আঁরে ইয়ার আগেদি আবু জাহিলে বউত কিছু ফরাইতো চাইয়ে। আবু জাহিলে তারা বউত কিছু ফরাইতো চাইয়ে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়ে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, আসওয়াদ ইবনে আব্দে ইয়াগুস, আসওয়াদ ইবনে, কাফের বেঈমান যারা আছে এরি মুশরিক অল, ইতারা আঁরে বউত কিছু ফরাইতো চাইয়ে। ইতারার ফরাই ন ফরি, ইতারার ফরাত্তু বাঁচিবল্লাই বুলি আঁই এডে গাতর ভিতরে আইগি গই। এডে আইয়েরে তুঁই আবার ফইত্তো হদ্দে, ন ফরিগিয়ুম, সাবজেক্ট ঠিক গরো। যিয়ান ইয়ান ফরিত ফাইত্তান নয় তো না। হনো উগ্গা বাংলা রেসালাও যদি অনে ফরন দে অয়, একজন আলেমল্লাই ফরামর্শ গরি ফরা ফরিবো। কিয়া? বাজারত উগ্গা বই আছে, কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। সাধারণভাবে এই বইও হনো উগ্গা মুসলমানে দেইলে কি মনে গরিবো, ইবা হনে লেইক্কে? হয়তো ফটিয়ার মুহতামিম সাবে লেইক্কে, অথবা ফটিয়ার মুফতি সাবে লেইক্কে, অথবা ফদুয়া মাদ্রাসার মুহতামিম সাব হুজুরে লেইক্কে, অথবা রাজঘাটার মুহতামিম, মানে হনো উগ্গা আলেমে লেইক্কে। এইল্লা বুঝা ন যার? কিয়া? কোরআনর আলো দিয়েরে জন্নতর রাস্তা হইত ফারিবল্লাই কোরআন হাদিসর এলম ন লাইবো না? তো এলম ইন তো আলেম অলত্তু আছে দে। কিন্তু বই ইবার লেখক অইয়ে দে একজন খ্রিস্টান। ইবাত কি লেইক্কে? সমস্ত হতা বেগ্গিন সঠিক। নোয়াজ ফরা, রোজা থা, হজ গরা, জহাত দঅ, এশরাক, চাশত, আওয়াবিন, জিকির, 12 তসবি, দরুদ শরীফ, বেগ্গিন আদে আদে লেইক্কে। শেষদি যে শুধু এক্কান লাইন। কি লেইক্কে? আদম যেহেতু পাপিষ্ঠ, সুতরাং আদমের ঘরে যত নবী রসুলের আগমন হয়েছে, সমস্ত নবী রসুলগণ পাপিষ্ঠ। নাউজুবিল্লাহ। বইর নাম কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। হতা বেগ্গিন লাইনর, শুধু এই জাগা ইয়ানত আইয়েরে এক্কা গরি কি গরি দিয়ে দিয়ে। এই এদ্দুর ইয়ান যদি হনিক্কা বিশ্বাস গরে দে অয়, ইতার ইমান শেষ। তাইলে মুসলমান যিয়ান ইয়ান ফরিত ফাইত্তা ন। হনো উগ্গা ধর্মীয় পুস্তক ফরিবার আগদি ইবার লেখক হন, লেখক যদি পরিচিত ন অইলে একজন আলেমরে দেহাই, "হুজুর, এই বই আঁই ফরিত ফাইজ্জুম না, এক্কা আঁরে চাইয়েরে হন।" আর আঁরা আনা বইড়াতে মোবাইল লই লই ছক্কা খেলাত, বেঈমান কাফের অল আঁরারে পথভ্রষ্ট বানাইবল্লাই, মুসলমান অলরে পথহারা গরিবল্লাই তারা হনোটা হদি বইড়া নাই। চতুর্মুখে লাগা আছে। জিবরাইলে যাইয়েরে আঁরার নবীরে হদ্দে ইকরা, ফর, আঁরার নবী হদ্দে ন ফর। কিয়া? হদ্দে আঁরে ইয়ার আগে আবু জাহিলে বউত কিছু ফরাইতো চাইয়ে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়ে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, কাফের অলে বউত কিছু ফরাইতো চাইয়ে। ন চাইবো? ন মাতো। যেন কি এদ্দিন আবু জাহিলে তারা আইয়েরে আঁরার নবীরে ফরাইতো চার, কি ফরার? হদ্দে মুহাম্মদ, তুঁই যে এলাকার, আঁরাও একই এলাকার। তুঁই যেন আরবি, আঁরাও আরবি। তুঁই যে গুষ্টির, আঁরাও একই গুষ্টির। তা আঁরার ভিতরে দিন দ্বন্দ্ব থাহি লাভ কি? চলো আঁরা বেগ্গুন এক অই যাই গই। এক ঘরর দোয়া। ঐক্যের প্রয়োজনীয়তা আছে, ইয়ান কেউ অস্বীকার গইত্তো নয়, কিন্তু কিয়র ভিত্তিতে ঐক্য অইবো, আগদি ঐক্যর স্কেল কি অইবো, ইয়ান ঠিক গরা ফরিবো। বোতল ফুরা ফরের বুলি আঁই ফানির ফোঁয়ারে ফেশাবত্তু মিলাই ফেলাই দিলাম না। বোতল হাইল্যা তো। কাফের অলে কি হর? আঁরার নবীরে আই হইজ্জা ফসাদ ভালা নয়। তো আঁরা বেগ্গুন এক অই যাই গই। তো আঁরার নবী হদ্দে কিয়র ভিত্তিতে এক অইবা দে, আগে ইয়ান ঠিক গরো। তহন মুশরেক অলে প্রস্তাব দেদ্দে, ধরো, তুঁই হদ্দে এক আল্লার এবাদত গরিবল্লাই। আর আঁরাত্তুন মাবুদর হনো অভাব নাই। আবেদ যেন আগনা, মাবুদও আগনা। قبیلے قبیلے کہ بت اک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা আলাদা গুষ্টিত আলাদা আলাদা খোদা। তো কেন গইত্তো হদ্দে, হদ্দে বছরর 12 মাস, 6 মাস উয়ান আঁরা সহ বেগ্গুনে মিলি ওই এক আল্লার এবাদত গরি গিয়ুম, আর 6 মাস তুঁই সহ তুঁয়ার অনুসারী সাহাবায়ে কেরাম বেগ্গুনে মিলি আঁরার মূর্তির এবাদত গরিবা। এক অই যাইয়ুম গই, ঐক্যই শক্তি, একতাই শক্তি। তহন আঁরা আরববাসীর লাই পৃথিবীর হনকিয়ে সামনে দাঁড়াইত ফাইত্তো নয়। আঁরা বেগ্গুন এক থাকিয়ুম, এক তাইলে একতার শক্তি দিয়েরে সমগ্র পৃথিবীর মইধ্যে আঁরা নেতৃত্ব দিত ফারিয়ুম। ইবা প্রস্তাব দিয়ে দে হনে? কাফের অলে। তো আঁরার নবী ইয়ত কি হইয়ে? হতা তো ঠিক। কি হইয়ে? এক অওয়া ফরেদ্দে না। ধর্ম যিক্কে যাইবো যক গই, এক অওয়া ফরেদ্দে। আকিদা যিক্কে যাইবো যক গই, এক অওয়া ফরেদ্দে। ইসমতে আম্বিয়া যিক্কে যাইবো যক গই, এক অওয়া ফরেদ্দে। সাহাবায়ে কেরামর মেয়ার আদালত যিক্কে যাইবো যক গই, এক অওয়া ফরেদ্দে। ঠিক আছে, বেগ্গুন এক অই যাই গই। না। আল্লাহ হদ্দে, ও নবী, সেরকম ঐক্যের কোনো প্রয়োজন নাই। قل يا أيها الكافرون لا أعبد ما تعبدون। ও নবী, কাফের অলরে হই দন, না, এইল্যা ঐক্যর প্রয়োজন নেই, যেই ঐক্যর মইধ্যে অনে শিরিক গুনার মিক্কা ধাবিত অইবেন, মুসলমান শিরিক গুনার মিক্কা ধাবিত অইবো, সেরকম একতার কোনো প্রয়োজন নেই। সূরা নাজিল গরি আল্লাহ নিষেধ গরি দিয়ে, এইল্যা ঐক্য নয়। তই এতল্লা আল্লার রসুলে হদ্দে, আঁই ইতারা বউত ফন্না আঁরে ফরাইতো চায়, ইন ন ফরি এডে আগে গিয়ে দে। কি ফরিগিয়ুম আগে সাবজেক্ট ঠিক গরো। তহন জিবরাইলে হদ্দে, اقرأ باسم ربك الذي خلق، خلق الإنسان من علق। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আবু জাহিলে হদ্দে ইন ফরাইয়ুম না অনরে, আঁই অনরে ফইত্তো হইদ্দে ওই রবর নামে, যিবায় অনরে সৃষ্টি গরিয়ে। অর্থাৎ, এন ফন্না ফরো, যেই ফন্নায় মানুষ রবর পরিচয় ফায়। অন্যায়, অত্যাচার, অফরাধ বেগ্গিন কিয়ল্লা সংগঠিত অদ্দে? রাষ্ট্রর মইধ্যে ফরাফরির অভাব নাই, কিন্তু এমন ফন্না হমি গেইয়্যে, যেই ফন্না ফরি শিক্ষক শিক্ষার্থী অলর ভিতরে আল্লার ডর আইয়্যে, এইল্যা ফন্না ইন এহন নাই। আল্লারে ডরাইবো হঁত্তে, আল্লার পরিচয় ফাইলে না। তো আল্লার পরিচয় কি দি ফাইতে? আল্লার পরিচয় ফাইবল্লাই আসমানি এলমর প্রয়োজন আছে। এতল্লাই সমস্ত অন্যায় অত্যাচার বেগ্গিন বিদ্যমান, বেগ্গিন চলমান। এই জাগাত আইয়েরে আল্লায় আঁরার নবীর উঅরে সর্বপ্রথম কোরআনর আয়াত নাজিল গরেদ্দে, اقرأ باسم ربك الذي خلق। কিয়া, হারন কি? হদ্দে অফরাধ কিয়ল্লা অইয়্যে? আল্লারে ন ডরায় দে, ন ডরায় কিয়া? ন চিনে দে, চিনিলে না ডরাইবো, ডরাইলে না অফরাধ ছাড়িবো। অতএব আল্লারে চিনা যায় দে এইল্যা এলম ইন সমাজত আগে বিস্তার লাভ গরো, প্রত্যেকটা সেক্টরর মইধ্যে আল্লার পরিচয় ফাআ যায় দে এইল্যা এলম ইন যেত্তে শিক্ষা চালু অই যাইবোই, মানুষ যেত্তে আল্লারে চিনিবো, আল্লারে ডরাইবো, আল্লারে ডরাইলে সমস্ত অফরাধ বেগ্গিন বন্ধ অই যাইবো। এতল্লা আল্লাহ হদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। হে ঈমানদারগণ, বর্তমান চতুর্মুখী ফিতনা। হনো ডাহদি, এনে অনত্তু লাগের দে বাদ দি গাছর মইধ্যে বাতাসে ফাতা লারের। ন। বাতাস যেভাবে চতুর্মুখী ছড়াই ছিটিয়ে গিয়ে, চতুর্মুখী ফিতনা এহন ছড়াই ছিটিয়ে গিয়ে। কিভাবে মানুষ অলর ইমান হারা গরিবো, আমল হারা গরিবো, বেইমান কাফের অলে এমন ভাবে জাল বই রাইক্কে দে। হন বিষয়ে হতা হইবা না? বেইয়নত উগ্গুয়া ফুল অইলে, ইয়াত এক্কা গরি ফুঁট লাগাই দিলে গম অই গিয়ে। এহন উগ্গুয়া বেইয়নত যদি এরে 3600 ফুল থাইলে, এরে বেক্কুন ফুঁট দিতে চাইলে, ইবা বেইয়ন থাইবো না ফুঁট অই যাইবো? تنہا ما داغ داغ شد پنبہ کجا کجا نهم۔ تنہا ما داغ داغ شد پنبہ کجا کجا نهم۔ এক دل من صد آرزو دل به کجا کجا نهم۔ চতুর্মুখী ফিতনা। বেদাতি অলর ফিতনা, বেরলভিয়তর ফিতনা, লামজহাবি অলর ফিতনা, কাদিয়ানিয়তর ফিতনা, সাদিয়ানিয়ত, সমস্ত সাইডর মইধ্যে ফিতনা। এই ফিতনাত্তুন নিজর ইমান আমল কিভাবে বাঁচাইবা? এই আয়াত ইবাত আল্লায় দুইয়ান জিনিস নির্দেশ দিয়ে, এই দুনিয়ানরে নিজর জীবনল্লা ফিট গরো। সমস্ত ফিতনাত্তুন নিজরে বাঁচাই মৃত্যুর ফার ফইয্যন্ত ইমান আমল লইয়েরে টিকি থাইত ফারিবা ইনশাআল্লাহ। এত 1 নম্বর, ইত্তাকুল্লাহ। আল্লাহরে ভয় গরো। আল্লাহর ভয় আইবো কেনে? আল্লাহর পরিচয় ফেলে। পরিচয় কেনে আইবো? আল্লাহর পরিচয় ফা যায় দে এইল্লা এলম শিখিলে। এইল্লা এলম ইন শিখিবার বয়স নাই, গরিবে কি? এলম ইন শিক্কে দে ইতারাল্লা সম্পর্ক গরো, এলম ইন শিকের দে প্রতিষ্ঠান ইনল্লা সম্পর্ক গরো। 1 নম্বর তাকওয়া, আল্লাহর ভয়। ইয়ান যিবারে ফাইয়ে, রাইতরে দিন বানাই ফেলাইয়ে। ডর ইয়ান যদি ঢুইক্কে দে, ইয়ান দেহা ন যায়, কিন্তু বুঝা যায়, উপলব্ধি গরা যায়। যিবা আল্লাহরে ডরায়, ইবা কিয়রে ন ডরায়? যিবা আল্লাহরে ডরায়, ইবা বেগ্গুনরে ডরায়। হতা এক্কান আরেক্কানর তজাদ অন্নান লাগের না, দুনিয়ার বাইক্কা সম্মিলিত হতা। আল্লাহরে ডরায় দে ইবা কিয়রে ন ডরায় মানি, আল্লাহর হুকুম পালনে, আল্লাহর বিধান বাস্তবায়নে ইবা আর কিয়রে ভয় ন গরে। আর আল্লাহরে ডরায় দে ইবা বেগ্গুনরে ডরায় মানি, যিবাত্তুন আল্লাহর ডর আছে ইবা যেহনো এক্কান হাম গইত্তে ডরায় দে, হনো আল্লাহ ইয়ানর মইধ্যে আঁরে ধরিবো নি। গুনার হাম দেইলে ইবা ডরায়। ইত্তাকুল্লাহ, আল্লাহরে ভয় গরো। তাকওয়ার মানে কি? বর্তমান বিশ্বর সর্বশ্রেষ্ঠ আলেম, পুরা বিশ্বর একবার টপ লেভেলের কয়েকজন উল্লেখযোগ্য ইসলামিক স্কলার, বড় বড় আলেম অলর ভিতর বর্তমান অন্যতম অইয়ে দে পাকিস্তানর সাবেক শরিয়া বোর্ডর চিফ জাস্টিস, প্রধান বিচারপতি শাইখুল ইসলাম মুফতি তকি ওসমানী মুদ্দাজিল্লুহুল আলী। তেঁই তকওয়ার ব্যাখ্যা দেদ্দে। হদ্দে আঁই এক সময় আমেরিকার এক্কান মার্কেটত গেইয়ি, নিউ ইয়র্কত এক্কান মার্কেটত। এডে যাইয়েরে দোয়ান এক্কানত দেইলাম দে, দোয়ান ওপেন, খোলা। উগ্গুয়া সদর নাই, কাস্টমার আছে, উগ্গুয়া কর্মচারীও নাই। মানে জিনিস ইয়ান লইলে, হত টিঁয়া ফুছার লইলে কেউ নাই। শুধু দোয়ান্নান আছে, দোয়ান দুনো ঢাহাদি দরজা খোলা, মানুষ অল যাই যাইয়েরে তো জিনিস পাতি লই লই আই যার। কিন্তু এডে দর গরানি নাই। আঁরার এডে তো এক্কান জিনিসর দাম দিলে ইয়া হত টিঁয়া, 70 টিঁয়া, 40 টিঁয়া দিবা না সব। ইল্লে ফুছার লোয়ানি আছে, মার্কেট ইয়ানত ইন নাই। তই এডে যিয়ান যে জিনিসর দাম এডে লেহা আছে লই, যে বস্যতি এক্কান কার্ডর মাধ্যমে এডে ওই ক্যাশর ইয়ের মধ্যে এক্কান উগ্গুয়া মেশিন আছে। তুঁই কার্ডটান মেশিনত বাজাইলে খেঁত গরি উগ্গুয়া আওয়াজ দিবো, তোঁয়ার জিনিস ইয়ানর দাম কার্ডত্তু হাডি রাইক্কে, এবার তুঁই জিনিস লই আইগিয়ো। ফুরা দোয়ানত মিলিয়েরে উগ্গুয়া সদর নাই, কর্মচারীও নাই। কিন্তু আছে কি? মাঝে মাঝে হদিন সাইনবোর্ড আছে, तुम्हारे निगरानी हो रही है। আঁরার এডে যেন বাংলাত লেহি দে, সার্বক্ষণিক সিসি ক্যামেরা দ্বারা পর্যবেক্ষণ করা হচ্ছে আপনার গতি নিয়ন্ত্রণ করা, এইল্লা লেহা আছে, এই শুধু লেহাই না। তকি উসমানী সাব মুদ্দাজিল্লুহুল আলী লেহেদ্দে, হদ্দে আঁই তকওয়ার আসল মানি বুইজ্জি দে এদিন। তকওয়ার আসল মানি বুইজ্জি দে এদিন। আঁরাত্তু তো তকওয়া নাই। আঁরা তো ডরাইদ্দে হারে? মুহতামিম সাবরে। মুহতামিম সাবে ডরাদ্দে হারে? চুররে। চুরে ডরাদ্দে হারে? এলাকাবাসী এহন হাঙ্গামা গরিবো নি? يا أيها الذين آمنوا اتقوا الله। ডর ইয়ান আল্লাহর রিজার্ভ গরো। সারা পৃথিবী অনরে ডরাইবো, সারা পৃথিবী অনরে ডরাইবো। ফদল্লাই মরি যাইর গই। আঁরগান হনো মতে টিকে ন যা। ওরে বাবা, বাবা, বাদ দিনে এলিলে দেহা যায় দে এডে ব্যানার লটকাই দিয়ে। মনোনয়ন প্রত্যাশী, এবারতে কার দ, এবারতে মারামারি দি ফেলাই। কি মাথার উপর লদ্দে তোরে, তুই চিনস না, তুই দায়িত্ব বুঝস না। তুই এক্কান ইউনিয়নর জিম্মাদারি মাথার উপর লইয়স মানি, এই ইউনিয়নর সমস্ত জনগণ বেগ্গুনর জিম্মাদার তুই। একজন যদি হষ্ট ফায়, আল্লাহর আদালতর মধ্যে তোরত্তু জোয়াব দিয়া ফরিবো। চাইরমিক্কা শুধু ইন লবিং চলে। বৈঠকর আগে বৈঠক। আর দিয়ো, বুঝছো না? আর খিয়াল গরিবো। ইত্তাকুল্লাহ। আল্লাহরে ভয় গরো। দেওবন্দর মধ্যে কারি তৈয়ব সাব রহমতুল্লাহ আলাইহিরে এহতেমামর জিম্মাদার বানাইয়ে, ইবা দূরে যাইয়েরে থানবীর দরবার লুকি থাইক্কে। 22 বছর কি অইবো? লা তাসআলিল ইমারা। আল্লাহরে ভয় গরো। শুধু লেহা আছে দেখি, तुम्हारी निगरानी हो रही है। তোঁয়ারে সব সময় ক্যামেরায় খিয়াল রাইক্কে। এই ইয়ান চাই চাইয়েরে এত বড় মার্কেট, এদিক্কিন দোয়ান, একজন সদর নাই, উগ্গুয়া পুলিশ নাই, উগ্গুয়া কর্মচারী নাই, এতুক্কুন মাইনষে বাজার গরেদ্দে, এক ফইসা হনোদিন চুরি নঅর, বেগ্গিন নিয়মতান্ত্রিকভাবে চলের। ডর কি? तुम्हारी निगरानी हो रही है। তোরে ক্যামেরায় ধরি রাইক্কে, শুধু এদ্দুর ডর ইয়ান এডে আছে দে। তকি উসমানী সাবে লেহেদ্দে, তকওয়ার মানি দিয়ান। ও বন্দা, তোঁয়ারে মুহতামিম সাবে সোঁতি বই ন থাইবো, নাজেম সাবে সোঁতি বই ন থাইবো, দারুত তুলাবার নাজেমে তোঁয়ারে সোঁতি বই ন থাইবো, শুরায় তোঁয়ারে সোঁতি বই ন থাইবো। তোঁয়াত্তুন নিজত্তুন ডরা ফরিবো দে, সারা পৃথিবীত হনো কিয়ে ন দেইলেও, আঁরে তো আল্লায় দেহের, এই আল্লাহর ডর ইয়ান যদি আই যাগই দে, সমগ্র পৃথিবীর নিজাম সুন্দর। আইবো কেনে? এই ইয়ার ফরর অংশর মধ্যে আল্লাহ হঅর, তকওয়া ইয়ান আইবো দে দুই পদ্ধতিতে। উগ্গুয়া বিএতেবারে জমান, আর উগ্গুয়া বিএতেবারে মকান। উগ্গুয়া অইয়্যে দে সময় হিসাবে তকওয়া আইবো, আর উগ্গুয়া জাগা হিসাবে তকওয়া আইবো। সময় হিসাবে হডে আইবো? কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযিনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। ফুরা রমজান মাস ইবা সময় দে তকওয়া অর্জন গরিবার মাস। আর জাগা হিসাবে হডে আইবো? ইয়া আইয়ুহাল্লাযিনা আমানুত্তাকুল্লাহ ওয়া কুনু মাআস সাদিকিন। ও ইমানদার অল, চতুর্মুখী ফিতনাত্তুন নিজর ইমান আমলরে যদি বাঁচাই, মৃত্যু পর্যন্ত সহি সালামতে যাইতে মনে অইলে, 1 নম্বর তকওয়া অর্জন গরো, 2 নম্বর হক্কানি উলামায়ে কেরামর লয় সম্পর্ক গরো। স্লোগান ইবাত ন ফরিগো। আঁরা ধর্ম শিকা ফইল্লে গুগলত ন ফাইদ্দে না, ফেসবুকত ন ফাইদ্দে না, ইউটিউবত, স্লোগান ইবা ন হাইয়ো। আজিয়া যেদিক্কিন ফিতনা অর বেগ্গিন ইবার দ্বারা। ধর্মর দরদ নাই। গুগলত্তু শিকেদ্দে ইতে। ফেসবুকত্তু শিখের দে। ধর্ম যদি ফেসবুকত্তু, গুগলত্তু শিখন্নান দরহার যদি যথেষ্ট অইতো, কোরআন শরীফর ফথম সুরা কি? সুরা ফাতেহাত কি আছে দে? ইহদিনাস সিরাতাল মুস্তাকিম। ইয়ার ফরে হুয়া সিরাতুল কুরআনি ওয়াল হাদিস মা লাওয়াজিমাতিহা, হ্যাঁ? এইল্লা আছে না? কি আছে দে? সিরাতাল্লাযীনা আনআমতা আলাইহিম। আনআমতা আলাইহিম মানে, আই আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদা ওয়াস সালিহিন। সিরাতে মুস্তাকিমর পরিচয়, সিরাতে মুস্তাকিমর সংজ্ঞা, সিরাতে মুস্তাকিমর তারিফ গইত্তে যাই আল্লাহ কোরআনত হদ্দে, হয়তো সিরাতে মুস্তাকিম হন্না কোরআনর ফথ না, সিরাতে মুস্তাকিম হন্না হাদিসর ফথ না, এভাবে ন হই, কি হইয়ে দে? সিরাতে মুস্তাকিম মানে ওই সমস্ত ব্যক্তি অলর ফথ। মানুষ দি ফরিচয় দিয়ে দে, কোরআনত দে হাদিস দি ন দে। কিয়া আল্লাহ আগে অইতে জানে দে, কিয়ামতর আগ মুহূর্তে সাধারণ মানুষ অলর ইমান আকিদা নষ্ট গরিবল্লাই, কোরআন সহি হাদিস মানি দে আর কিছু ন মানি, এন হইয়েরে এই সমস্ত মানুষ অলর ভিতর ফিতনা গরিবল্লাই একদল সক্রিয় তাইবো, ইয়ান 1500 বছর আগে অইতে আল্লায় জানে। এতল্লাই আল্লায় সিরাতে মুস্তাকিমর পরিচয় দিতে যাইয়েরে কোরআনের পথ, সহি হাদিসের পথ, এন ন হইয়েরে কি হইয়ে দে? সিরাতাল্লাযীনা আনআমতা আলাইহিম, আই আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিন ওয়াস সিদ্দিকিন ওয়াশ শুহাদা ওয়াস সালিহিন। সিরাতে মুস্তাকিমর ফথ নবী অলর ফথ, সিরাতে মুস্তাকিমর ফথ সিদ্দিক অলর ফথ, সিরাতে মুস্তাকিমর ফথ সালেহিন অলর ফথ, সিরাতে মুস্তাকিমর ফথ শহীদ অলর ফথ। ব্যক্তি দিয়েরে কিয়ল্লা পরিচয় দিয়ে দে? কোরআনত তো সহি হাদিস, বুঝছো না তো? আঁরা মজহাব তজহাব ইন ন মানি। আবু হানিফা কি? ইন আল্লাহ আগে অইতে জানে। এই তার গাল বন্ধ গরি গেল। এতল্লা বর্তমান সমগ্র বিশ্বর মধ্যে অন্যতম এক্কান ফিতনা অইয়ে দে এহন, ইয়ান অইয়ে দে আলেম বিদ্বেষী ফিতনা। বেঈমান অল, কাফের অল, বইড়ে নাই। আঁর উদ্দা অনরে ন গরিব। অনরে ফাইত্তো ন। কিয়া? অনে মৌলানা আবুল মুজাফফর সাব রহমতুল্লাহ আলাইহির সোহবত ইয়াফতা মানুষ। অনে মৌলানা আব্দুল গনি বুখারী রহমতুল্লাহ আলাইহির সোহবত ইয়াফতা মানুষ। অনে নুরুল ইসলাম ফদভী রহমতুল্লাহ আলাইহির সোহবত ইয়াফতা মানুষ। অনে মুরব্বি অলর সোহবত ইয়াফতা মানুষ। অনে মৌলানা হেফাজত সাব রহমতুল্লাহ আলাইহির সোহবত ইয়াফতা মানুষ। অনরে হনোদিন সরাইত ফাইত্তো ন। সরাইবো দে হারে? আগামী ভবিষ্যৎ প্রজন্ম। ইতার আগদি এই লেবাস পোশাক যিবা আছে, ইবার প্রতি বিদ্বেষ সৃষ্টি গরি দিবো। ফড়ি, টুপি, জুব্বা, পোশাক ইবার প্রতি ঘৃণা সৃষ্টি গরি দিবো। কেনগরি? বিভিন্ন নাটক বানাইবো, মোবাইলত বানাই দিবো। কি? চুর বানাইয়ে দে হারে? যিবার মাথাত টুপি। ডাহাইত বানাইয়ে দে হারে? যিবার মুখত দাড়ি। রাষ্ট্রদ্রোহী মামলার আসামি ফাঁসিত ঝুলাইবল্লা লই যার দে হারে? যিবার গাত জুব্বা আছে। এই ছোড ফোয়া ইবা যেত্তিন দেহের, ইতার দিলত বই যার গই। চুর মানি টুপিওয়ালা, ডাহাইত মানি দাড়িওয়ালা, সন্ত্রাস মানি পাঞ্জাবিওয়ালা। এতল্লাই তে মুসলমানর ঘরত জন্ম লাভ গরিয়েরে, মুসলমান নাম দিয়েরে, ইসলামরে সন্ত্রাসী ধর্ম হর, মুসলমান অলরে, উলামায়ে কেরাম অলরে সন্ত্রাস হইতে ইতাত্তুন আর দ্বিধাবোধ নাই। সুরত ইবার এক্কান দাম আছে। মুসা আলাইহিস সালামরে আল্লাহ ফেরাউনর এডে ফাটাইল দে, শুধু একজনর এডে। ইজহাব ইলা ফিরআউনা, ইজহাব ইলা ফিরআউনা। এই মুসা, তুঁই যাইয়েরে ফেরাউনরে হেদায়েত গরো, ইতারে দাওয়াত দঅ। ইন্নাহু তাগা, ইতে সীমা লঙ্ঘন গরি ফেলাইয়ে। ফাটাইয়ে দে ফেরাউনর হাছে। কিন্তু আল্লাহ গইর্গে কি সন? ফেরাউন একজন ইতারে বাদ দি আরো 70,000 জাদুগর বেগ্গুনরে ইমানর তৌফিক দিয়ে। মুসা আলাইহিস সালাম হদ্দে, কি ঘটনা ন অইলাম। আঁরে ফাটাইয়ে দে একজনর হাছে হেদায়েতর লাই। কিন্তু ইতারে বাদ দি আরো 70,000 যিবারে মেইন ফাটাইয়ে, ইবারে হেদায়েতর তৌফিক ন দে, ইমানর তৌফিক ইবারে ন দে। আল্লাহ গইর্গে কি? 70,000 জাদুগর বেগ্গুনরে ইমানর তৌফিক দান গইর্গে। হারন কি? মুসা আলাইহিস সালাম আল্লাহত্তু ফুছার লর, ও আল্লাহ, আঁরে তো ফাটালি দে ফেরাউনর এডে। ইতারে ইমানর তৌফিক ন দিয়েরে, ইতে বারা গরি আইন্নে দে 70,000 জাদুগররে কা ইমানদার বানাই দিলা? আল্লাহ হদ্দে, মুসা, জাদুগরুন যেত্তে তোঁয়ার মোকাবেলা গরিবল্লা মাঢত আইস্যে, বেগ্গুনে আকৃতি ধারণ গরি গিয়ে দে তোঁয়ার গন। মাথাত ফঅরি বাইন্দে, বেগ্গুনত্তুন দাড়িও আছে, বেগ্গুনত্তুন জুব্বাও আছে, বেগ্গুনে আতর মইধ্যে উগ্গা উগ্গা লাডিও লইয়ে। তুঁই জাইল্লা, তোঁয়ার মোকাবেল যারা জাদুগর আছিল 70,000, বেগ্গুনে তোঁয়ার সুরত ইবা, আকৃতি ইবা, লেবাস ইবা, পোশাক ইবা, পাগড়ি ইবা, জুব্বা ইবা ধারণ গরনর হারনে আঁই আরশে আজিমত্তুন চাই থাকি। চাইয়েরে চিন্তা গরির দে, হায়রে, যারা আঁর নবীর পোশাক এখতিয়ার গরিয়ে, যারা আঁর নবীর আকৃতি ধারণ গরিয়ে, আঁর নবীর মতো গরি যারা পোশাক ফরিয়ে, আঁই কেনে ইতারারে ধ্বংস গরি গিয়ুম, ইতারারে আঁই 70,000 বেগ্গুনরে এক্কুবারে ইমানর তৌফিক দি, তোঁয়ার মতো লেবাস এখতিয়ার গরি গিয়ে দে ইয়ানর হারনে বেগ্গুনরে ইমানদার বানাই দিয়ে। শুধু ইমানদার বানাই দে ন, বেগ্গুন এমন ভাবে সিজদা দিয়ে দে, এক্কু সিজদার মইধ্যে তারার প্রত্যেকর জন্নতর স্থান উদ্দা দেহাই দিয়ে বলে। এতাল্লাই তো ফেরাউনে যেত্তে ফরেদি এন হঅর, এই, তোরা মুসার উঅরে ইমান আনি ফেলাইয়স যে, আঁর এজাজত ছাড়া, আঁত্তু অনুমতি কেন লস? لأقطعن أيديكم وأرجلكم من خلاف ولأصلبنكم في جذوع النخل ولتعلمن أينا أشد عذابا وأبقى। আঁর অনুমতি ছাড়া কিয়া ইমান আনিলি? কুনা কুন্না হাডি ফেলাইয়ুম দে। কুনা কুন্না বুঝো না? لأقطعن أيديكم وأرجلكم من خلاف মানে আত ঠেং কুনা কুন্না হাডি ফেলাইবো দে। তার ফইলা ডান হাত বাম ঠেং। ইয়ার ফরে ডেন ঠেং বাঁ আত, কুনা কুন্না হাডি ফেলাইবো, মাদালান রাইবো দে। ফেরাউনে হদ্দে কুনা কুন্না হাডি ফেলাইবো। আর কি, ولأصلبنكم في جذوع النخل, মারিয়েরে হাজুর গাছত লটকাই রাইক্যুম দে, সুলি ছাড়া রাইক্যুম দে। এত গরি হুমকি দেওনর ফরও সমস্ত জাদুগরুনে কি হইয়ে দে? হদ্দে, إنما تقضي هذه الحياة الدنيا। তুই বেশিত্তু বেশি আঁরারে বাড়া গরি এইদ্দুর বেতন ন দিবি, ন দিবি। দুনিয়ার হায়াত্তান শেষ গরি দিত ফারিবি, দে গই। আঁরা বেডা সিজদাত গেইয়ি দে, এমন মজার জিনিস দেইক্যি দে, ফুরা দুনিয়া তিয়াগ দিত ফাইজ্জুম, ইমান ছাড়িত ফাইত্তাম ন। ফুরা দুনিয়া তিয়াগ দিত ফাইজ্জুম, ইমান ছাড়িত ফাইত্তাম ন। পোশাক ইবার উগ্গা আসর আছে। কিন্তু বর্তমান সমস্ত বামপন্থী মিডিয়া, বামপন্থী পত্রিকা, বেইমান অল, মানুষ অলরে এক হতা বুঝার, ইয়া, ধর্ম শিকা ফইল্লে ফদুয়া মওসার কি জরুরত, রাজঘাটার কি জরুরত, দোহাজারীর কি জরুরত, পটিয়া হাটহাজারীর কি জরুরত, শুন শুন, ইনর মইধ্যে তোঁয়ারা যাইয়েরে হনো ফায়দা নাই। কি ফাইয়ে? তোঁয়ারা তো ধর্ম শিকা ফইল্লে গুগলত সার্চ মারো, ফেসবুকত পোস্ট দো, ইউটিউবত্তুন ডাউনলোড গরিয়েরে ফুনো, এভাবে গরি ধর্ম শিকো। এন হই হই সাধারণ মানুষ অলরে যেত্তে আলেম ওলামাত্তুন দূরে সরাইবো, যেত্তে এই সমস্ত মাদারেসাত্তুন দূরে সরাইবো, তহন বেইমান কাফের অলর প্ল্যান, যারা এই বেইমান কাফের অলে চাইল দে, এই মুসলমান অলরে, বিশেষ গরি ভারতবর্ষর মুসলমান অলরে ইংরেজর বেইমানর দাসত্বর মইধ্যে লিপ্ত গরিয়েরে সম্পূর্ণভাবে নেতৃত্ব তারা হারি লই যাইবোই, মুসলমানরে নেতৃত্ব শূন্য গরিবো। এই তারার টার্গেট আছিল যে দুইয়ান, এক্কান অইয়ে দে কোরআন বন্ধ গরো, 2 নম্বর আলেম অলরে ফাঁসি দো। এই ভারতবর্ষর ইংরেজ সরকারে লক্ষ লক্ষ কোরআনর কপি ফাআরত লই যাই জ্বালাই দিয়ে, সমস্ত সমুদ্র বেগ্গিন হালা গিয়ই, বেগ্গিন কোরআনর জ্বালাই ফেলাইয়ে দে ফাতার। এই ছাইয়র হারনে সমস্ত সাগরর ফানি বেগ্গিন হালা গিয়ই। এমন হনো গাছ ন আছিল হিন্দুস্তানত, যেই গাছত হনো না হনো আলেমর লাশ ঝুলন্ত ন আছিল। তারা চাইল দে কি, মুসলমানর মেইন শক্তি অইয়ে দে দুইয়ান জিনিস, এক্কান অইয়ে দে কোরআন, আর এক্কান অইয়ে দে কোরআনওয়ালা ওলামায়ে কেরাম। মুসলমান নিজেরা কোরআন ন বুঝে, কিন্তু ওলামায়ে কেরামে বুঝাই দেওনর ফরে কিয়ামত ফইয্যন্ত মানুষ উনরে আর কিয়ে কোরআনত্তুন দূরে সরাই ন ফারে। এতাল্লাই তারা টার্গেট গরি কোরআন কিভাবে ধ্বংস গরা যায়, আলেম কিভাবে ধ্বংস গরা যায়, অনেক চেষ্টা গরি গিয়ে, ন ফারে। 200 বছরর ইংরেজ সরকার ব্যর্থ অই পলায়ন গইত্তে বাধ্য অইয়ে। কিন্তু আজিয়া আইয়েরে ইতারা ডাইরেক্ট ভাবে কোরআন উদ্দা আলেমত্তুন দূরে ন সরার, ইনডাইরেক্ট ভাবে সরাই দের। আগে ইতারা ডাইরেক্ট কোরআন লই যাইয়েরে জ্বালাই ফেলাইয়ে, ফরি ন ফারে। ইয়া অইয়ে দে ইতারা কোরআন ইবা থাইয়েরেও ন ফরে ফান ইন্তেজাম গরি দিয়ে। আগে তো ন আছিল, মুসলমান অলে ন ফাই ফরি ন ফারে। ইয়া থাইয়েরেও ন ফরে ইচ্ছা গরি। কিয়া? ওই মোবাইল ঢুকাই দিয়ে দে। আগে তো ফুরকানিয়া তালা মারি দিয়ে, এহন ফুরকানিয়া বেইমান অলে তালা ন মারে, ফুরকানিয়া মুসলমান অলে তালা মারি দিয়ে। কেনগরি? ফুরকানিয়াত ফাটাইবল্লা যারা ফোয়াছা যুন ফাটাইবো, রাইত অইন্যা যুন, উন ঘুম যাদ্দে রাইতর 2:30টা বাজে। মোবাইল টোবাইল চাইয়েরে, বেইন্নে উনরে ডাই দি ন ফারে, ন যাইতে ন যাইতে ফুরকানি অটোমেটিক বন্ধ অই গিয়ে। আগে বেঈমান কাফের অলে সরাসরি মানা গরি কি মসজিদত ন যাইস, মসজিদ তালা মারা। এহন মানা গরা ন ফরে। এহন ফ্রি ফায়ার, হ্যাঁ, বিভিন্ন মোবাইলর গেম ইত্যাদি, ফেসবুক, ইনর মধ্যে লাগাই দিয়ে, ফজর গেইয়েও হই ন ফারে, জোহর গেইয়েও হই ন ফারে, ভাত্তুন হাইবার হতা মনত নাই। মায় বউত হইজ্জা বিজ্জা গরিয়েরে, ডাক ডুক মারিয়েরে ভাত্তুন হাবাইয়ে, আবার বইস্যে মোবাইল লই, এন গইত্তে গইত্তে রাইতর 3টা। সমস্ত নমাজ বেগ্গিন গেইয়ই, মুসলমান অলত্তুন ইনর হবর দেন। আইয়েরে ঠেলিয়েরে মসজিদত্তু বাইর ন গরিবো। কৌশলগতভাবে বাইর গরিবো, যেইল্লা কৌশলগতভাবে ইয়া বাইর গরিবো। ইন আঁই ঠার ফাইতাম নয়, অনে ঠার ফাইতান নয়। এতল্লা খবরদার, আব্দুল্লাহ ইবনে আব্বাস, যিবা উম্মতর সর্বশ্রেষ্ঠ মুফাসসির, আল্লাহর পয়গম্বরর আপন চাচাতো ভাই, রইসুল মুফাসসিরিন, হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু আনহুমা হদ্দে, "العالم في قومه كالنبي في أمته"। আলেম অলর মর্তবা কি? একজন উম্মতরে, ফথহারা উম্মতরে ফথের সন্ধান দিবল্লাই যেভাবে নবীর প্রয়োজনীয়তা, কিয়ামত পর্যন্ত তো আর নবী আইস্তো ন, আর নবী আইস্তো ন। এই উম্মতরে ফথের সন্ধান দিবল্লাই নবীর যেই প্রয়োজন আছিল, ঠিক একই হারনে ওলামায়ে কেরামের সেই প্রয়োজন। এই দুইয়ান জিনিসর সমন্বয়ে জীবন গঠন গরো। এক্কান তাকওয়া, আর এক্কান অইলদে উলামায়ে কেরাম অল আসা যাওয়াত থাইবান। আসা যাওয়াত থাহন মানে বিভিন্ন সময় মাদ্রাসাত আইবান, শহরত্তুন আইস্যন, মাদ্রাসাত আইবান, মাদ্রাসার মসজিদর মধ্যে নামাজ ফরিবান, হন নিয়তে আইবান দে? আঁই যাইদ্দে ফদুয়া মাদ্রাসাত, হেফজাহানার ফোয়ালর ফিছদি গরি নোয়াজ ফরিগিয়ুম, ব্যাটারির মধ্যে আতিক্কা উগ্গা কোরআনর আওয়াজ যাইবো, সত্যি আঁর গার ঠেঙ্গান বাজিলে অসুবিধা নাই। ইয়ান আঁর বরকতর লাই। আঁই উগ্গা কোরআন ফরইন্নার লাতি আই, এন হইতে নি। এই নিয়তে আইবা দে। টিঁয়ার লাক দিয়েরে বারন বারান্দার মধ্যে আত বহি বহি ন আইস্যো। মলই ন বইক্যো। তোঁয়ার টিঁয়া কে এডে কবুল গরি ইয়ানল্লা দুই রাহাত নোয়াজ ফরি হাঁদিবা দে না? টিঁয়াওয়ালা তো হাজার হাজার আছে। কিয়র টিঁয়া সিনেমা হলত যার, কিয়র টিঁয়া মার্কেটত যার, তোঁয়ার টিঁয়া কে কোরআন হাদিসর ফরাফরির মধ্যে আল্লাহ কবুল গরি, ইয়ানল্লা নিজে ছোড অই যাইবা গই দে না? এডে আ ফরেদ্দে কিয়ল্লা, নিজর ইসলাহল্লা। আঁই যাইর, আঁত্তু বিভিন্ন সমস্যা, হুজুর তোরাল্লা দেহা গরি, হুজুর এক্কা দোয়া গরি। এই নিয়তে আইবা। নেতাগিরি গরিবল্লা ন। নেতা অইয়্যে দে উলামায়ে কেরাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1500 বছর আগে ভবিষ্যৎবাণী গরি গিয়ে। إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء، حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا. একজন আলেমও বাকি ন থাইবো। জাহেল অলরে মানুষ নেতা বানাইলো। ইতারাত্তুন প্রশ্ন গরিবো। فافتوا فسئلوا فافتوا بغير علم فضلوا وأضلوا. ইতারাত্তুন প্রশ্ন গরিবো, ইতারাও এলম ছাড়া ফতোয়া দি ফেলাইবো, নিজেও গুমরা অইবো, জাতিরেও গুমরা বানাইবো। এতল্লাই ইত্তাকুল্লাহ, তাকওয়া অর্জন গরো, ওয়া কুনু মাআস সাদিকিন। তাকওয়া ইয়ানর উঅরে অটল থাইবল্লাই উলামায়ে কেরাম অলর সঙ্গ দিবা, সাথ দিবা, দাওয়াত তবলিগর হাম গরিবা। ও ভাই, অনে নিজে বয়ান গরি গিয়ন, এলম দুই প্রকার, ফজাইল এলম, মাসাইল এলম। ফজাইল এলম তালিমের হালকায় গিয়ে শিখো, মাসাইল এলম উলামায়ে কেরামের কাছে গিয়ে শিখো। এহন তুঁই যে তবলিগ গরর, এই তবলিগর দ্বারা যদি আলেম বিদ্বেষী অই যর গই তই, মাসাইল এলম হডে শিখিবা? তোঁয়ার উসুলত কি আছে দে? আলেম অলর হাঁছে দাওয়াত লই নয়, দোয়ার লাই যও। তোঁয়ার উসুলত কি আছে দে? আলেম অলর খেদমত গরো। তুঁই আলেম অলরে মাইল্লে হাম অইবো নি বা তবলিগ অইবো না? হযরত মাওলানা কারি ইলিয়াস সাব রহমতুল্লাহ আলাইহি 1345 হিজরিত এই দাওয়াতে তবলিগর সূচনা ইয়ান গরগিল দে, দ্বীনর অনেক দরদ লই, ইয়ান কিয়ামত পর্যন্ত টিকি থাইক্যে দে কি হারনে? তৎকালীন সমস্ত উলামায়ে কেরাম অল ইয়ানরে সাপোর্ট গরগিল দে হারনে। তবে ইয়ান কিয়ামত পর্যন্ত নির্ভেজাল থাইবো দে হতক্ষণ, যতক্ষণ উলামায়ে কেরাম অল ইয়ানল্লা সম্পৃক্ততা থাইবো। দাওয়াত তবলিগর মেহনত গরিবা, আলেম বিদ্বেষী ন অইবা, রাজনীতি গরিবা, আলেম বিদ্বেষী ন অইবা, ব্যবসা গরিবা, আলেম বিদ্বেষী ন অইবা, উলামায়ে কেরামল্লা সাথে তাহি, সঙ্গ তাহি, ইতারার খেদমত গরি, দোয়া লই, নিজর জীবন, নিজর কার্যকলাপ চালাই যাইবা। জীবন সুন্দর অই যাইবো। হনো ফিতনায় অনরে বাজাইত ফাইত্তো ন। হনো কি আইয়েরে অনরে যদি ভিন্ন হনো কাদিয়ানি অল আইয়েরে যদি অনরে দর দিতো চায়, ও আঁরার নবী শ্রেষ্ঠ নবী, ইয়ান আঁরা ঠিক আছে মানিত্তো। কিন্তু শেষ নবী কে মানা গরো? নবুয়ত ইয়ান রহমত নে গজব? ন মাতো। রহমত। রহমত শেষ অই যন গই ভালা নাকি বাকি তাহন ভালা? কাদিয়ানি অলে অনরে দর দিবো দে এইল্লা। কি হইবো দে? ও নবুয়ত ইয়ান রহমত না গজব? অনে হইবেন দে কি? রহমত। রহমত শেষ অই যন গই ভালা নাকি বাকি তাহন ভালা? তো বাকি তাহন ভালা। তো নবুয়ত ইয়ান শেষ অই যাইতো, ইয়ান বাকি আছে। আঁরার নবী শ্রেষ্ঠ, গুলাম আহমদ কাদিয়ানি নবী। এন হইলে ইমান তো দূরত গেইয়ো। তুঁই অনে বুঝিবেন কেনে? এতল্লা উগ্গো ছোঁড়োত্তুন ছোঁড়ো ধর্মীয় পুস্তক রেসালা ফইল্লেও উগ্গো আলেমরে দেহাইয়েরে ফরিবো। ভিন্ন হনো উগ্গো মতবাদ অনরে আইয়েরে যদি হইতো চায়, ও আঁরার দলত যোগ দঅ, তোঁয়ার দল ইবার বৈশিষ্ট্য কি, নিয়ম নীতি কি, তোঁয়ার টার্গেট কি, ইন আঁরে দেহঅ। আর বিভিন্ন বিষয় দেহা যায় দে অনে ন বুঝন, ঠিক আছে, আঁরে 2 দিন সময় দঅ, উগ্গো আলেমল্লা ফরামর্শ গইল্লেন, হুজুর, এই দল ইবায় হদ্দে ইবারে ঢুকিবল্লা কেন গরিবো? লাভ অইয়ে দে ইয়ান? না, আঁত্তু যেন মনে হেন গরিয়েরে যিক্কে মনে হেক্কে গেলই, ইয়ানর দ্বারা হনোদিন লাভ অইতো ন। وكونوا مع الصادقين মানি ইয়ান। জীবনর প্রতিটা ক্ষেত্রে যে হনো হাজর মইধ্যে আলেম অলল্লা যাচাই গরি, আলেম অলত্তুন ফরামর্শ গরি জীবন পরিচালনা গরিবল্লা চেষ্টা গরি। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। ফদুয়া মাদ্রাসা, বউত ফুরান মাদ্রাসা। আঁরা এডিয়ার ছাত্র। আঁরা এহন এডে ওয়াজ গইত্তে আইস্যি দে ন, ফন্না ফরগি দিন হাজিরা দিতে আইস্যি। ইনে হাজিরা, ছাত্র জমানাত তো দি ন ফারি হাজিরা। ডামিশ আছিলাম। আমার সব ইয়ে গম অইয়ে দে ন, ইয়ে সিবি ধরি হাজিরা লোয়ার দে আঁরাত্তুন। তা আঁরা এহন ওয়াজ গইত্তে আইস্যি দে ন, ওয়াজ গরিবো তো বড় বড় আলেম অল। বর্তমান শেখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা, তাসাউফ সুলুকর লাইনে বেশি মেহনত গরের, মুফতি কামাল উদ্দিন শিহাব কাসেমি, বউত আহলুল্লাহ, বড় আল্লাহওয়ালা মানুষ, তেঁই তশরিফ আনিবো। মুফতি আজিজুল হক আল মদনী দামাত বারাকাতুহুম, তেঁইও তশরিফ আনিবো ইনশাআল্লাহ। এবং আরো বড় বড় আলেম অল, জিরি মাদ্রাসার হাফেজ হোসাইন সাব, রামুর হাফেজ আব্দুল হক সাব হুজুর সহ, অনরা এলাকাবাসী অলর হাঁছে আঁই দাওয়াত দিদ্দে এডিয়ার ছাত্র হিসাবে। আঁর হক আঁই আদায় গরিদ্দে, অনরারে দাওয়াত দির, এক্কান দিনে ন মাত্র, একদিনও ফুরা ন। এই জোহরর আগে 10টা 11টাত্তুন রাতিয়া 10টা 11টা, এই 10-12 ঘন্টা ইয়ান এক্কা গরি তিয়াগ দন, বিসর্জন দন, বিসর্জন দন। বইয়ো না, না। كونوا مع الصادقين মানি, এইল্লা মজলিস ইনর মইধ্যে বইয়ো। বইয়েরে হনো জন্নতর মালিক অই যাইবেন গই দে ন। আতিক্কে হার হতার মইধ্যে অনর হেদায়ত লুকাই থাইক্কে অনে ন জানন। হতা বেগ্গিন ফুনা ফরিবো। বৃষ্টির ফুডা বেগ্গুন ফরা ফরে, উৎপাদনর শক্তি হন্নত ন জানি দে। ওয়াজ বেগ্গিন ফুনা ফরিবো। হার হতাত হন শব্দত আঁর হেদায়ত লুকায়িত আছে, আঁই ন জানি দে তাল্লা। তারা বেগ্গুন বইয়ন, আসরর ফরও ইনশাআল্লাহ বয়ান অইবো। মগরিবর ফর অইতে রাইতর 10টা 11টা ফইয্যন্ত বয়ান অইবো। এলাকাবাসী এবং বাইরত্তু যারা আইস্যন, অনরা বেগ্গুন সৌন্দর্যভাবে, সুশৃঙ্খলভাবে মাহফিলত বইয়েরে মাহফিল সুন্দর গরিবেন। মাদ্রাসাত বিভিন্ন হাজ চলের। আঁরা ফরিদ্দে তিনদি টইনর এক্কান গিয়া আছে, উদ্দি টইনর ভবন ইয়ান দেইদ্দে ইয়ান নাই। ইয়ান কি হালি তাইলে সুন্দর অইবো না? ইন্দি ভবন এক্কান ন লাইবো? হ্যাঁ? ইন্দি ভবন অই গেলে, চাইরো কিনাদ্দি ভবন অইলে, এই মাঝদি মাঠ অইলে মাদ্রাসা আরো সুন্দর অইবো। এই হিসাবে নিজ নিজ সামর্থ্য অনুযায়ী যে বিশ্বতি এডে আঁরার এই সমস্ত মাদারেসিনর সভাত ওই মাইকত গরি গরি মারহাবা হইয়েরে ইবা সিস্টেম হন। ইন আতিক্কে ঘন্টা আনিক, আসরর ফর 1 ঘন্টা আনিক, অথবা অইলে শেষদি গরি এক্কা গরিল্লা গরে দে। নিয়ম অইয়ে দে বিভিন্ন স্টলর মইধ্যে বই থাইক্কে টেবিল লই, অনত্তু যেদ্দুর সামর্থ্য আছে, তবে আল্লার ওয়াস্তে আবেদন গরিগিয়ুম দে, নিজর হালাল টিঁয়াত্তুন 5 টিঁয়া দিবা, হারাম টিঁয়াত্তুন 5 লাখ টিঁয়া ন দিবা। দরহার নাই। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.